যে কি খেয়ে আসছি। হ্যাঁ খেয়ে আসছি তো তুমি গেলে, খেয়ে আসছি তো তখন বলেই গেলে। মানিক কেমন আছো? নাইস ড্রেস, থ্যাংক ইউ মানিক। গান না এখন বুঝলাম না। লাইক ডান বিউটি কুইন, থ্যাংক ইউ মানিক। কি খেলে রাতে বলো? ও পার্থ তোমার কি খাওয়া হয়ে গেছে? পার্থ প্যার হোতা হ্যায়, ঠিক বলেছো তুমি। ঘুম ঘুম পাড়ানি মাসি পিসি। কে আমি? দিদি একটু বেশি সুন্দর করে কথা বলো, তুমি খুব ভালো লাগছে। থ্যাংক ইউ। এখন দিয়ে আসলাম, খেয়ে দিয়ে আসলে? আমি তো ভাবলাম খেয়ে দিয়ে ঘুমিয়ে পড়েছো। এত টাইম লাগে তোমার খেতে? হুম কোনটা হুম? হুম কোনটা হুম? हम तो है तेरे दुश्मनों में, यू इल्जाम हम पे लगाया लगाया। बड़ी हसरतों से तुम्हें देखती हो, तेरे दिल में अपनी जगह ढूंढते हो। কে ঘুম পাড়েনি মাসি পিসি? আমি? বাবা তাই সৌম্য, বেশিক্ষণ লাইভে ভালো লাগে না থাকতে। ভেরি গুড। আচ্ছা রুটি বাঁধাকপি সবজি। আর তুমি কি খেয়েছো গো? আমি কাতলা মাছ খেয়েছি, চিংড়ি মাছ ছিল। গানটা পরে শুনবো, এখন কথা বলো। সব কিছু সেরে আসতে সময় লাগে। ও আচ্ছা আচ্ছা আচ্ছা, সরি সরি। হ্যাঁ পার্থ সরি, হ্যাঁ সত্যিই তো, সব তো তোমার হাতেই। আচ্ছা তুমি বেশ ভালোই আটকে আটকে কথা বলছো, ভালোই লাগছে। কিছুক্ষণ পর বুঝলাম বৃষ্টির কারণে নেটওয়ার্ক সমস্যা হচ্ছে আমার। আচ্ছা আচ্ছা, তুমি কি সারাক্ষণ এমনই হাসি খুশি থাকো? বেশিরভাগ বেশিরভাগ সবসময় দাঁতগুলো বেরোতেই থাকে আমার। সব তোমাদের ভালোবাসা, ভগবানের আশীর্বাদ, বড়দের আশীর্বাদ, বুঝলে? আই লাভ ইউ ভাবি, লাভ ইউ টু অল, লাভ ইউ টু অল মাই টু ফ্যামিলি। हेलो डियर শাহা, ডক্টর শাহাজি বলিয়ে कैसे आप? তোমার বাড়ি কোথায়? আমি ভালো আছি, আমার বাড়ি ওয়েস্ট বেঙ্গল নদিয়া জেলা। हेलो टुलू, यस यस बोलिए डॉक्टर जी आप कैसे हो? खूब ভালো লাগে, थैंक यू सो मच। कैसे हो आप? मैं ठीक हूँ, आप कैसे हो मेरे फ्रेंड? हेलो जी, हाय हेलो हाय। मस्त, मैं भी मस्त एकदम मम्मा मस्त। जानम हम दिल अपना तेरे लिए लाए। कैसे हो? मैं ठीक हूँ। सोच सोच दुनिया में क्यों आए, तेरे लिए आए। हमें चाहे अब तो हमें चाहे, हम तो बने रहेंगे तेरे साए। देखो देखो जानम हम दिल अपना तेरे लिए लाए। सोच सोच दुनिया में क्यों आए, तेरे लिए आए। अब तो हमें चाहे, अब तो हमें सुन। तू हमें सोचे या पूछे शायद। हाय टुलू, यस हेलो हेलो हाय फ्रेंड्स। मेरे जैसे तो ढूंढे नहीं पाएगा, रूठ जाऊं जो मैं तू पछताएगा। जैसे तो ढूंढे नहीं पाएगा, रूठ जाऊं मैं जो तू पछताएगा। रूठ जाऊं जो मैं तो पछताएगा। एक मुंडा मेरी उम्र दा